ఓ పాపిని నీ ప్రేమ పలుకరించగా, మరెన్నడూ వెనుతిరుగునంతగా అతడు నీ ప్రేమకే ఆకర్షితుడవగా, నీవు సింహాసనముపై దయగల చూపులతో అలసిపోని ప్రేమతో అతడి కొరకు ఎదురు చూస్తుండగా, విరిగిన మనస్సుతో పగిలిన పశ్చాత్తాపపు గుండెతో పరిగెత్తి అతడు నీ పాద సన్నిధి చేరగా, తీర్మానపు భావంతో పాపముపై విరక్తితో కన్నీళ్లతో అతడు నీ కాళ్ళు కడుగుచూ ఉండగా, అతడి కన్నీళ్లు చూసి నీ కళ్ళు చెమగెల్లగా, విడువని కృపను అతడిలో నీవు స్థాపించగా, కృతజ్ఞత భావంతో క్షమించబడిన హృదయంతో అతడు నీకు నమస్కరించగా, నీ అనురాగపు చిరునవ్వు అతడిని వెనుతట్టి ధైర్యపరిచి కొండంత అండగా నిలబడగా, విజయోత్సాహంతో అతడు కన్నీళ్లు తుడుచుకుంటూ బయటికి వస్తుండగా, సంతోషంతో నీ హృదయం పులకిస్తుండగా, విడిపోయిన దైవ మానవ సంబంధం మరలా తిరిగి పునరుద్ధీకరించబడగా, ఆహా, ఆ భావన వర్ణనాతీతం కదా.